보시고요. 지금 머리 위에 머리가 지금 하늘 바라보고 누워주세요. 조금만 많이 올라오세요. 많이. 목구 부분을 좀 많이 해주세요. 네. 또 머리카락. 됐죠? 네. 한번 해봅시다. 자, 머리 한번 들어볼래요? 머리 한번 들어봐요. 이렇게. 시작합니다. 머리끼리 또 많아요. 자기 좀 낄 것 같아요. 묶을까요? 묶으셔도 돼요. 위로 조금 많이, 최대한 많이 위로 묶어주세요. 할게요. 조금 아플 거예요. 소리 질러도 됩니다. 편히 하세요. 진실 여기 위에서 보면 지금 발바닥 자체가 왼쪽이 좀 이렇게 많이 웨이전돼 있거든요. 좀 봐요. 이렇게 맞죠? 저거는 이상근이나 이런 데 좀 짧아서 그럴 수도 있거든요. 좀 이따가 그쪽도 좀 많이 풀게요. 시작합니다. 아플 거예요. 편두통 없어요? 저 피곤하니? 피곤하면 한번 뜯어냅니다. 쭉 당길 거예요. 우와. 아플 거예요. 하고 나면 머리가 많이 맑아져요. 반대편으로 한번 뜯어냅시다. 네, 됐습니다. 여기 덜 아파. 네. 양쪽 다 잡아당길 거예요. 탭을 조금 잡아주세요. 한 번 더 잡아당길게요. 손가락으로 잡아당기면. 네, 됐습니다. 힘내세요. 진실 내일 아침에 조금 근육통 있을 수도 있습니다. 힘 빼세요. 전기 되세요. 하나, 둘, 자, 힘 빼시고요. 깍지 안 끼고 베이비 올려주세요. 진짜 오른손 손 잠깐 주실래요? 조금 더 이쪽에. 됐어요. 손 내리세요. 손 내리세요. 이제 오른쪽으로 좀 더 오세요. 외전 시킬 거예요. 많이 당깁니다.
아, 네? 겨드랑이 한쪽 한 번만 손으로 잡을게요. 네. 그렇게 돼요. 왼쪽은 사각근 쪽만 조금 문지르고 오른쪽 어깨 라인부터 해서 목 라인으로 열 좀 집어넣을 거예요. 자, 왼쪽 손 더 올려주세요. 조금만 더 올려주세요. 됐습니다. 손 대자리. 됐습니다. 정면 바라볼게요. 자, 고개 왼쪽으로 다시 돌려주세요. 이제 좀 뜨거워요. 놀라지 마세요. 잠깐만 제가 조금 됐어. 뜨거워요. 처음에만 좀 뜨거워요. 이제 손 내리세요. 턱도 좀 들어갑니다. 살짝 많이 안 들어갈게요. 좀 뒤쪽으로 할게요. 구두 쪽, 구두하고 네, 그대로 계세요. 손으로 조금 문지를 거거든요. 이렇게. 어깨 이런 데 다 해야 되는데 옷이 조금 제한돼서 벗을까요? 아니 됐어요. 목만 좀 할게요. 일어나서 일단 목만 조금 풀어주시고요. 그대로 다시 누워주시면 됩니다. 일어나서 목만 좀 풀어주세요. 저 베개 베시고 누우시면 돼요. 베개 아래쪽 베시고 배 조금 터치해도 돼요? 네.
손 옆으로 내리시면 좀 약하게 풀어만 볼게요. 잠깐 공부할게요. 숨 안 참으셔도 돼요. 편하게 쓰세요. 한 번 더. 후. 누릅니다. 제시하고 조금 내리고 조금 올려주세요. 뜨겁습니다. 아까 너무 뜨거웠어요. 배는 덜 뜨거워요. 목이라서 뜨거운 거지. 지금 온도를 2도 정도 더 올렸는데도 덜 뜨거운 아, 거지. 그럼요. 지방이 많은데 덜 뜨겁습니다 원래. 아니 지방이 여기 배에 많다는 제시가 많다는 게 아니라. 이거 하면 뭐가 좋아요? 이거는 배변 활동에도 좋고 장기 기능에도 조금 약간 활성화가 되니까 소화 기능 이런 것도 좀 도움이 되고. 뭐 생리가 있으신 분들, 생리통 있으신 분들 그런 분들한테도 좀 도움이 돼요. 온도 조금 더 올릴게요. 전 소화기관이 별로 안 좋은 것 같아요. 먹고 소화 잘 안 돼요? 바로 눕고 그러진 않아요? 아예 그러면 완전 병원 가야 되고. 저도 소화기관 진짜 안 좋아서 저는 먹고 바로 안 누워요 절대. 네, 점심 이거 하세요 혼자? 아니요. 좀 걸어요. 아. 예. 먹고 바로 눕지 않고 좀 가서 좀 간단하게 좀 한 30분에서 1시간 정도 걸어요. 차가운 물도 잘 안 마셔요. 차가운 배탈 나서. 배탈 나서? 근데 확실히 이쪽 다리 안 좋긴 해요. 그래요? 여기가 더. 그래서 여기 좀 풀긴 하거든요. 이쪽은 항상. 그 이상근 쪽이랑 엄지 이상이랑 내전근 네, 많이 풀어요. 풀긴 하는데 네. 어제 또 하체 운동해서 그런가 봐요. 또. 많이 돌아가 있어요. 그러니까 아까 전에 지금 의식 있었거든요. 의식하지 않았을 때 오른쪽 다리에 비해서 왼쪽 다리가 좀 많이 웨이션돼 있어요. 근데 그게 꼭 이상 때문에 그런 건 아니고요. 저기 웨이션 될 때 여러 가지 근육이 작용하거든요. 그래서 그런 것도 같이 나중에 한번 체크해 드릴게요. 터치 하면 됩니다. 네? 손으로 터치 좀 할게요. 네. 약하게 할게요. 약하게. 시원해요, 시원해. 시원해요. 쓸 거거든요, 이렇게. 살 빠질 것 같아요. 살 더 빠시면 안 될 것 같아요. 너무 아픈 말하세요. 네. 시계 방향 좀 돌릴게요. 네.
주먹입니다. 조금 이렇게 문질 거예요. 너무 아프면 뭘 하세요? 좀 묵직할 겁니다. 먹는 거 아닌가요? 네, 먹으면 안 됩니다. 쓸어드릴게요. 진짜 조금 아플 거예요. 손가락으로 할 거거든요. 이렇게. 네, 아플 겁니다. 이건. 세 번만 더 할게요. 하나. 둘. 한 번만 더 할게요. 한 번만 더. 마지막. 하지 말게요. 한 번 더 할게요. 한 번 더 할게요. 네, 다시 한번 바꿀게요. 그대로 되세요. 이거 하고 왼쪽 이상해. 쓸게요. 쓸어 올릴게요. 그래도 오늘 아침 일찍 나와서 이거 받으니까 기분 좋아요. 뭔가. 아침 일찍 맞으니까. 네. 잠시. 저는 일찍 나왔으니까 멀어서. 이쪽 옆으로 보고 누울까요? 네, 내리셔도 돼요. 내리셔도. 멀리서 와주셔서 감사합니다. 저쪽 불러볼게요. 뒤로 최대한 많이 와주세요. 뒤로 쭉쭉쭉쭉쭉. 됐어요. 됐어요. 둥근부터 해서 중둔근 이상은 다 풀게요. 그냥. 네. 자, 양쪽 무릎 조금만 더 구부려봐요. 양쪽 다. 됐어요. 그렇게 있어요. 오늘 하체 해야겠다. 왜요? 물고 있잖아요. 아, 풀고 있어서 하고 난 뒤에 풀어야 되는 거 아닌가? 네? 하고 난 뒤에 풀어야 되는 거 아닌가? 하기 전에 풀고 그렇게 끝나고 또 풀고. 그렇게 안전하게 하시는구나. 자, 양쪽 무릎 더 다시 더 구부리세요. 됐어요. 자, 조금 최대한 한번 구부려볼래요? 네? 최대한 한번 구부려 보세요. 무릎을. 됐어요. 그렇게 해주세요. 다시 오른쪽 무릎 있잖아요. 네. 쭉 한번 펴볼래요. 됐어요. 그렇게 있어요. 자, 왼쪽 무릎 있잖아요. 가슴 쪽으로 최대한 당기세요. 쭉 됐어요.
다시 그대로 앞으로 조금 가봅시다. 양쪽으로 둘러서 올리시고. 앞으로. 네, 앞으로. 최대한 나눠주세요. 스타트. 됐어요. 봐봐요. 오늘 여기까지 좀 할게요. 일어나시고요. 제자리 걸음 좀 합시다. 자, 여기까지 좀 할게요. 카페 쳐다보시고. 제자리 걸음 조금 할까요? 제자리 걸음. 자, 허리도 골반이랑 조금 돌려주시고 좀 풀어주세요. 마지막으로. 네, 제주 오늘 여기까지 할게요. 수고하셨습니다. 네.